สวัสดีจ้า มื้อนี้เจอกันอีกแล้วเนาะค่ะ กลับมาติดตามผลคุณป้าคงเนาะค่ะ แล้วมีปัญหาท้องผูกมาก่อน สวัสดีค่ะคุณป้า สวัสดีจ้า จ้า ได้ยินข่าวว่าคุณป้ามีปัญหาท้องผูกเนาะค่ะ คุณป้าเป็นมาโดนปานใดแล้วคะ อาการท้องผูกเนี่ย เป็นมา 2 ปีกว่าละ 2 ปีกว่า แล้วช่วงอันระยะ 2 ปีนี่คุณป้ารักษาแบบใดคะ กินยาท้องตลาด อ๋อ กินยาท้องตลาด แล้วอาการก็บ่ค่อยดีปานใด จ้า แล้ว ณ ปัจจุบันนี่เป็นจั่งใดแน่คะ แล้วก็มีหลานได้ยามา ได้ยามา บัดนี้ก็เลยเอามาให้ป้ากินลองเบิ่ง กินซองแรกน่ะว่าอาการดี พอกินก็ถ่ายโลด จ้า ต่อไปอีกก็กินว่าบัดที่นี่มันก็สบายเนี่ยสบายตัวดี ก็เลยกินอันนี้อยู่เดี๋ยวเนี่ย จ้า แต่ขอเบิ่งใกล้ๆเนาะค่ะ ว่ามันคือตัวใด โอ้ มันคืออันไฟโตวีเนาะค่ะ ดีท็อกซ์ ล้างไขมูกไขมันลำไส้ โอ้ คุณป้ากินแล้วว่ามันเบาเนื้อเบาตัวเนาะค่ะ จ้า นี่ก็คืออีกเคสหนึ่งเนาะค่ะ คนอันป่วยที่เพิ่นใช้ผลิตภัณฑ์แล้วตอบโจทย์เนาะค่ะ คุณป้าแล้วว่ามันดีนะคะ ก็อยากแนะนำให้ท่านผู้ชมนะคะ ลองอันมาทานคือคุณป้าเบิ่งเนาะค่ะ ไฟโตวีค่ะ ดีท็อกซ์ลำไส้นะคะ หากท่านใดสนใจเนาะค่ะ ก็ติดต่อได้ตามเบอร์โทรด้านล่างนี่ แล้วก็ถ้าถูกอกถูกใจนะคะ ก็กดแชร์กดไลค์ได้เลยเด้อค่ะ ขอบคุณค่ะ สวัสดีค่ะคุณป้า